بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. والسلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެން ތެރޭގަ ފެތުރެމުން މިދާ ނުރައްކާތެރި ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން، ޖަމާޢަތުގަ ކުރެވޭ ނަމާދު ވަގުތީ ގޮތުން ހުއްޓާލުމަށް މިނިސްޓްރީން އިލްތިމާސް ކުރާ ހިނދުގަ، އަޅުގަނޑުމެންގެ ސުވާލަކީ، އެފަދަ ހާލަތެއްގަ ހުކުރު ނަމާދާ މެދުގަ އަޅުގަނޑުމެން ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ އަދި ޝައްކެއް ނެތް، ހުކުރު ނަމާދަކީ ޖަމާޢަތުގަ ކުރެވޭ ނަމާދެއް. އެހެންވީމަ، އެ ޖަމާޢަތް ވަގުތީ ގޮތުން ހުއްޓާލަން ޖެހޭ ހާލަތެއް އައިސްފި ކަމުގަ ވާނަމަ، އެފަދަ ހާލަތުގަ އަޅުގަނޑުމެން ކުރަން ޖެހޭނީ މެންދުރު ނަމާދު އެހެންޏާ ހަމަ ކުރާ ފަދައިން ގޭގަ މެންދުރު ނަމާދު ކޮށްލުން. އަދި ގޭގަ މެންދުރު ނަމާދު ކުރުން ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ، ހަމައެކަނި ފަރުޟު ހަތަރު ރަކުޢަތް ކޮށްލުމުގެ ބަދަލުގަ އެ ނަމާދުގެ ކުރީގަވާ ސުންނަތާއި ފަހުގަވާ ރަވާތިބު ސުންނަތް ވެސް އަދާކުރުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް. އެއީ ހަމައެކަނި ހުކުރު ދުވަހަކު ނޫން، އެހެން ދުވަސްތަކުގަ ވެސް ގޭގަ ނަމާދު ކުރާއިރުގަ ނަމާދުގެ އިހުގަޔާއި ފަހުގަ ކުރި ރަވާތިބު ސުންނަތަކަށް ރައްކާތެރިވުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް. ލޯބިވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިފަދަ ހާލަތްތަކުގަ ދީނީ ގޮތުން މިދެވޭ އިރުޝާދުތަކާއި، އަދި އޭގެ އިތުރުން ޞިއްޙީ ގޮތުން ދެވޭ އިރުޝާދުތަކަށް ތަބާވެ އަޅުގަނޑުމެން ވާން ޖެހޭނީ ޝަރީޢަތުގެ މަޤްޞަދުތައް ޙާޞިލު ކުރުމަށްޓަކާ އެންމެން އަތުގުޅާލައިގެން އެކުވެރިކަމާއެކުގަ މަސައްކަތް ކުރާ ބަޔަކަށް.